އެކަމަކު ދެން މަންމަ ޒާހިދަށް ގޮވާލާފަ އެކުދިން ޒާހިދާއެކު ފޮނުވި ނަމަ ކިހާ ރަނގަޅުވީސް. އެއޮތް ދުރުން މިހިސާބަށް އެކުދިން ގޮވައިގެން ހިނގާފަ ވިއްޔަ ދިޔައީ. ޒާހިދު ތެދުވާއިރު ސައިފޮދެއް އެއްޗެއް ލިބޭނެ ގޮތަކަށްތަ ހުންނާނީ؟ ސައި ހުންނާނީ ތައްޔާރުވެފަ. އެކަމަކު އަހަރެން އާފިޔާ ގާތުގަ ބުނެފަ މިއައީ ޒާހިދު ތެދުވެއްޖިއްޔާ މޭޒުމަތި ބަލާލަދޭން ވާނެ. މިއަދު ދުނިޔެމަތި އޮތްގޮތުން މަންމައަށް ހީވަނީ ވަރަށް އަވަހަށް ވާރޭ ވެހިދާނެހެން. މާމައާއެކު ދެން މިހާރު އަވަހަށް ދާންވީނު ދޯ ހުރިހާ ކުދިން؟ ދޯ؟ އަދި ދެން ގެޔަށް ނުދެވިފައެއް ނެތެއްނު ދޯ ދަރިފުޅުމެންނެއް؟ މާމައަކަށް ނޭނގޭނެ. ދެން މާމައާއެކީ ހުރިހާ ކުދިން ދޭ. އަނދިރި ނުވަނީސް އަވަހަށް ގެޔަށް ދާން ވާނެ. އަދި ނުވެދާކަށް. ބަސްއަހާ ދަރިފުޅާ. ހިނގާ ދަމާ ދަރިފުޅުމެންނޭ. އެކުދިން ގޮވައިގެން ހިނގާފައެއް ނޫން ދާނީ. ކާރެއްގަ ދާނީ. ދެން ހިނގާ ދޯ ކޮއްކޮ ބާއްވަމާ. މަންމާ. ހިނގާ ދަމާ ދެން. ދެން ދޭ އިނގޭ. މާދަމާ ބައްޕައާއެކު ދެކުދިން އަންނާނީ. މިހާރު އަނެއްކާ ދަރިފުޅުމެން ރޭގަނޑު ނުވެސް ކިޔަވަމުތަ؟ ސަމީރާ ނެތަސް އެއްކަމެއްވެސް އެކުދިންނަކަށް މަދުވިޔަކަ ނުދެން. ދެ ނަމާދު ދޭތެރޭގަވެސް އަހަރެންނަށް ނުވިއްޔާ އާފިޔާވެސް ކިޔަވާދޭނެ. މިއޮތް ދައްކާ އާފިޔާއެއްގެ ވާހަކައެއް. އަހަރެންނަށް ހީވަނީ އަހަރެން ބަލިވެގެން އައިމަ އާފިޔާ މިތާ މަސައްކަތް ކޮށްކޮށްފަ ގޮސް ގޭގެ ހުރިހާ މަސައްކަތެއް ވެސް އާފިޔާހެން ކުރަނީ އުތަ؟ ސަމީރާ، ކޮން ފާޑަކަށް ތިޔަ ވާހަކަ ދައްކަނީ؟ ކިތަންމެ އެކުވެރިޔަކުން އުޅެން އުޅުނަމަވެސް ނޫޅެވޭނެ. ހިނގާ ދަމާ ދަރިފުޅުމެން. މިހާރު ކޮންމެހެން ޒާހިދު އަހަރެން ގާތު އިނުމުގެ ބޭނުމެއް ނެތް. އަނެއްކާވެސް އެއްކަލަ ވިޔަރިގަނޑު އެރީ ދޯ؟ މިއަދުވެސް ކަލޭ ގާތު ހަވީރު އެކުދިން ގޮވައިގެން އަންނާށޭ ބުނީމަ މާގަދައަށް ނިދާކަމަށް ހަދައިގެން ގޭގަ މަޑުކުރަން ވެއްޖެއްނު. ނަސީބެއްތާ ދޯ؟ ފެންވަރު ރަނގަޅު އަގެއް ދީގެން ނަމަވެސް އެކަނި އޮންނަން ޖެހޭ ކޮޓަރިއެއް ސަމީރާ ބޭއްވުނުކަން. އަޑުގަދަ ކުރަން ޖެހުނީ މިއަށްވުރެވެސް އަޑުގަދަ ވާނެ. ކީއްވެތަ ވަކިން އަޑުގަދަ ނުކުރާންވީ؟ އަހަރެން ބުނީމަ އެކުދިން ގޮވައިގެން ނާންނާންވީ ކީއްވެތަ؟ ސަމީރާއަށް އަހަރެން ބުނާ އެއްޗެއް ގަބޫލު ކުރަނީކީ ނޫން. ދެން ކޮންމެހެން އަހަރެން ގާތު ތި ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތެއްނު. ކަލެއަށް ފެންނަ އެއްޗެއް ކަލޭ ހީކޮށްގެން އޮވޭ. އެ ނިމުނީނު. ފުރަތަމަވެސް އަހަރެން ބުނި ވާހަކަޔަކީ ތީ. ކަލޭ ތިއޮތީ އެ މައްސަލައިގަ ވިސްނާ ވިސްނާ ޝައްކުން ފުރިފަ. އަހަރެން މި ބުނަނީ މަންމަ އަހަންނަށް ގޮވާލިނަމަ އަހަރެން އެކުދިން ގޮވައިގެން އައިމުހޭ. އަހަރެން ވެސް އޮތީ ނިދާކަށް ނޫން. އެކަމަކު ދެން ނިދުނީ. މަންމައެއް ނުގޮވާނެއްނު. އޭނައަށްވެސް އަހަންނަކަށް ނޭނގެ. އޭނަވެސް އާފިޔާ ވާހަކަ ދައްކާއިރު ހީވާނީ. ދެން ދުލަށް ތި އައިހާ އެއްޗެއް ނުކިޔަބަލަ ސަމީރާ. ދެން އަނެއްކާ ތިހިރަ އަޑުތައް މަންމައަށް އިވުނީމަ، އަނެއްކާވެސް ކަލޭމެންގެ މެދުގަ ހަމަނުޖެހުން ނޫންތަ އުފެދޭނީ؟ އަނެއްކާ ވެހެން އެ ފެށީ. ހާދަ ސަކަރާތެއް މީ. އަހަންނަށް ވަރިހަމަ ހަމަނުޖެހުން އުފެދުނަކަސް. އަހަރެންނާ އާފިޔާ ދޭތެރޭގެ ގުޅުން ރަނގަޅުވާނަމަ، ރަނގަޅު ކޮށްދޭނީ ހަމަ ސަމީރާ. ދެންވެސް މޫނާ ދަންދަން ރަނގަޅު ކޮށްބަލަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮބާ ދަރިފުޅު ހާލު ކިހިނެއް؟ ނިދިފަ ދޯ؟ ސަމީރާއަށް ވެސް ނިދިފަ. އެކަމަކު ދެންމެ ދޮރު ހުޅުވާލަން ޓަކި ޖަހާލަން އުޅުނުއިރު ކޮޓަރީގަ މާ ބާރަށް ވާހަކަ ދައްކާހެން ހީވި. ސަމީރާ. ސަމީރާ. ހޭލާ އޮތިއްޔާ މިފަރާތަށް އެނބުރިފަ އަހަރެންނާ ދިމާލަށް ވެސް ހީނލަބަލަ. އަހަންނަށް އީސަވެސް ގޮވާނެ ކަމެއް ނެތް. އެޔޯ އަނެއްކާ. އަހަރެން ވިހެއުމުގެ ކުރިން އޮންނާނީ އީސައާ ކަމެއް ހަވާލުކޮށްފަ. އެކަމެއް ވެސް ނުކޮށްދެވުނެއްނު. އާ، އެއްކަމެއް ވެއްޖެ. ދެނޯ؟ އަހަރެން ވިހޭރޭ ދައްކާލި ގޮތަށް އަދި ކިރިޔާ ތި ދައްކާލީ. މިހާރު ދެން އީސައަށް ވެސް އަހަރެން މީ މީހަކަށް ނުވާނެ އިނގޭ. އީސަ ބުނާކަށް ސަމީރާ މިފަހަރު ވިހޭފަހުން މާ ހަމަޖެހޭހެނެއް ހިއެއްނުވޭ އިނގޭ. މަށެއް ނޫން ހަމަނުޖެހެނީކީ. އެނގިއްޖެތަ؟ އޭ ޒާހިދު، ދޯންޏެއް ލިބޭ ގޮތް ވެއްޖެ. ކޮންތާކު؟ އެކަމަކު އުތުރަށް ދަތުރެއް އަޅާލަން ޖެހޭނެ. އާ، ރަނގަޅިއްޔާ ހަމަ ދާންވީ. އަގުވެސް ރަނގަޅޭ. އަދި ހަމަ ނުވެސް ދުއްވާ ހުރި އާ ދޯންޏެއް. ޒާހިދު މިހާރު ބޭނުންވަނީވެސް ތިޔަކަހަލަ ދޯންޏެއް. މާ ކުރީ ޒަމާނެއްގަ ބަނދެފަ ހުއްޓަސް އޭގަ ނެތް މައްސަލައެއް. ނުދުއްވަންޏާ ދޯ ޒާހިދު؟ ދެން ހުރިވަރެއްވެސް އެނގޭނީ ދޯނި ބަޔާލީމަތާ ދޯ؟ އަހަރެންނަށް ފެންނަނީ ހަމަ އެރަށަށް ޖައްސާލަން. އީސަ ދާންވީނު. ތިޔަކަމަށް ޒާހިދު މިދުވަސްކޮޅު އަހަރެންނަށް ބުނަން ޖެހޭނީ ސޮރީ. ޒާހިދަށް މިހާރު އެއްވެސް ތާކަށް ނުދެވޭނެ އީސާ. އެއީ ކިހިނެއް؟ ނޫނޭ، ނޫނޭ. އަހަރެން ހިނގާދާނަން. ތިޔައީހެން ހީވަނީ އެންމެ ރަނގަޅު ގޮތަކީވެސް. މަށަށް އެނގެނީ އެ ހިސާބަށް ދެވިއްޖިއްޔާ ހުސްއަތާ އަންނާކަށް ނުޖެހޭނެކަން. އެ ދޯނި ނުލިބިއްޖިއްޔާ އެހެން ދޯންޏެއްވެސް ލިބޭނެ. އާ، ތިޔައީ ރަނގަޅު ގޮތަކީ. ތިޔަ ބުނާހެން ވާނެ. ކިހިނެއް ހީވީ އީސަ؟ މިހާރު މީހާ އޮއްދާހިއްލާ އެހެރަ ވަރުބަލިވަނީ. މަ އެބުނަނީނު ޒާހިދަކަށް މިރަށަކުންނެއް މިހާރަކު ބޭރެއް ނުވެވޭނެއޭ. އެހެނެއް ނޫން. އެހެނެއް ނޫނޭ ސަމީރާ. އަހަރެން ވެސް އިހަށްދުވަހު ވިހޭ އަހަރެންގެ ކުޑަ ދަރިފުޅާ ލޯބިވާ އަންހެނުން ދޫކޮށްލާފަ ދާންވީމަ ދެރަވާނެނު. ކީކޭ ބުނަނީ؟ އެހެން. އީސަ ކިހާ ވާހަކަ ރީތި. ހާ، ކަލޭމެންގެ ތިޔަ ލޯތްބެއް ވެސް މަށަކަށް ނޭނގޭ. ދެކުދިން ލިބި އެއްކުއްޖެއްގެ އުމުރުން 6 އަހަރު، އަނެއްކުއްޖެއްގެ އުމުރުން 5 އަހަރަށް އަޅައިގަތީ. އެކަމަކު ދެމީހުންގެ ޅަކަން އަދިވެސް ދުވަހެއް ދުވަހަކަށް ކުރިއަށް މިދަނީ. ރަނގަޅު ވާހަކައެއް ތިބުނީ. އީސަ ތިހެން ތިބުނީ، އީސަވެސް ތިއީ ޒާހިދާއެކު އެތައް އަހަރެއް ވޭތުކޮށްފަ ހުރި މީހެއް. އެންމެ ރަނގަޅު. ޒާހިދަކީ ކޮންކަހަލަ މީހެއްކަން އީސައަށް އިނގޭތަ؟ އަހަންނަށް ޒާހިދުގެ މިޒާޖާ ސަމީރާގެ މިޒާޖުވެސް އެނގި ހުރެ، ކަލޭމެން ދެމީހުން ވެސް ގުޅިގެން ކަންތައްތައް އަހަރެންނާ ގުޅޭ ކަންތައްތަކާ ގުޅުވައިގެން އުޅޭތީ މި އުޅެވެނީ. އީސަ ބުނާ. ކަލޭ ގާތު ދެން މި ވާހަކަ ނުބުނާންވީ ސަބަބެއް ނެތް. ސަމީރާއަށް ވެގެން މިއުޅޭ ގޮތަކީ އަހަރެންނާ އާފިޔާ ދޭތެރޭގަ ކަމެއް ހިނގާ ކަމަށް ޝައްކު ކުރެވެނީ. އަހަރެން ތަންކޮޅެއް ކުރިން އޭނަ މިގެއަށް އައި ދުވަސްވަރު ވަކި މަގުސަދެއް އޮވެގެނެއް ނޫންގެ. އެއީ ހަމަ ދެން އޭނަ ބަލާ ގޮސްލަނީ. އަޅުގަނޑަށް ވެސް ތިކަން އެނގިފަ ނޫންތޯ އޮތީ. ޝައްކު ދޯ މިވަނީ. ކީއްތަވީ؟ އެއްވެސް ހަގީގަތެއް ނެތް. އަހަރެންނާ ދިމާލަށް މިހާރު އަބަދު އާފިޔާ، އާފިޔާ، އާފިޔާ ސަމީރާގެ ދުލުން ކިޔާ އަޑު އެބަ އިވޭ. ނޫނެކޭ ބުނަމޭ ނިކަން. ދެން މިހާރު ޒާހިދު ދާން އެއްބަސްވީ ދޯ ތި؟ އާ، މައްސަލައެއް ނެތް. ސަމީރާ ރަނގަޅުވީމަ އަނެއްކާވެސް މަސްކެއްކުމުގެ ކަންތައްތައް ކުރިއަށް ޖައްސާލެވޭތޯ ބަލަން ވާނެ. މަށަށް ހީވަނީ ދެން އަހަރުމެންގެ ކުރިއަށްދާނީ މަސްކެއްކުމުގެ ކަންތައްތަކެއް ވެސް ނޫންހެން. އޭ އީސާ. އަދި އެބައޮތޭ އެއްކަމެއް. ނަސީމު ބުނީ ވޯކްޝޮޕްގެ ކަންތައް. މަވެސް މިހާރު އެކަމާ ވަރަށް ބޮޑަށް ވިސްނާފީމެ. އެއްކަމެއް ވެސް ދޫކޮށްލާނެ ކަމެއް. ވޯކްޝޮޕް ވެސް ހިންގަންވީ. ޚަދީޖާ ވެސް ހިފަންވީ. އާފިޔާގެ އަތުގަ އެބައޮތޭ ވަރަށް ބޮޑު ވާހަކައެއް އަހާލަން ވެފަ. އަނެއްކާ ކިހާވަރެއްގެ ވާހަކައެއްބާ؟ މީ ދެން އަހަރެންގެ ހިތަށް އެރި އެއްޗެއް. އަނެއްކާ ރުޅި ނާންނާތި އިނގޭ. ބުނެބަލަ. ޒާހިދުގެ މަންމަ ވާހަކައެއް އަހާލާ ފަހަރަކު އަހަރެން ރުޅިއަންނަން ޖެހޭތަ؟ އެހެންވިއްޔާ ސަމީރާޔާ އާފިޔާއާ ދޭތެރޭގަ ސަމީރާއަށް ޝައްކެއް އުފެދޭ ކަހަލަ ކަންތައްތަކެއް ހިނގާފަ އެބައޮތްތަ؟ ތިޔަ ބުނީ. އަހަރެންނަށް ދެން ހީވި އެއްޗެއް. އަނެއްކާ މި ވާހަކަ ނުދައްކާތި އިނގޭ. އަހަރެންނެއް ޒާހިދުގެ މަންމަ ދައްކާހާ ވާހަކައެއް ނުދައްކަމޭ. ނުދައްކާނަން. އަދި އެހެން މީހަކު ދައްކާ ވާހަކައެއް ވެސް. އަހަރެން ވެސް އިހަށް ދުވަހު ސަމީރާ ދެއްކި ވާހަކަތަކުން ވަރަށް ހިތްހަމަ ނުޖެހުނު. ހިތަށް އެރި ހަމަ އަހަރެން ވެސް ހިތަށް އެރި އެއްޗެއް ސަމީރާ ދިމާއަށް ގޮވާލަފާނަމޭ. އެކަމަކު ދެން ބޭރު ތަނެއްގަ ބޭރު ބައެއްގެ ތެރޭގަ އަނެއްކާ މާމަ ކުދިން ވެސް ތިބުމާއެކު ވިސްނާލާފަ ދެން މައިތިރިވެލީ. އާފިޔާ ބުނާކަށް އެހާ ވެސް އެވަގުތު ރުޅިއައި. އެއެއްނު ދޯ ރަނގަޅު ގޮތަކީ. ހަމަ ރަނގަޅަށް މިބުނީ. އެވަގުތު ސަމީރާ ދެކެ ހާދަ ރުޅިއެއް އައޭ. ހިތަށް އެރި ހަމަ އެދާ ގޮތަށް ގޮސް ޒާހިދާ ދިމާލަށް ވެސް އެއްޗިހި ކިޔާފާނަމޭ. މިހާރުވެސް އަހަންނާ ހެދިއޭ ސަމީރާޔާ ޒާހިދާ ދޭތެރޭގަ މައްސަލަ ޖެހެނީ ބުނާތީވެ އަހަރެން މިއުޅެނީ މިކަންކަމަށް ވެސް ވިސްނާގެން. އެކަމަކު ދެން އިންސާނަކަށް ވެސް ހިފެހެއްޓޭނީ ވަކިވަރަކަށްނު އާފިޔާ. ޒާހިދު އަދި އެހެން މީހަކާ އިނަސް އަހަންނަށް ހީވަނީ އަހަންނަށް ވާނީ ހަމަ އެއްވަރުހެން. ތަންކޮޅެއް ރަނގަޅު ކަންނޭނގެ ވާނީ ވެސް. ކޮން ވާހަކައެއްތަ ދައްތަ އަހަން ތިއުޅެނީ؟ ހާދަ ވަރަކަށް ކެއްސޭ އެބަ މިއަދު. ތި ޖަގުން ފެންތައްޓެއް އަޅާލަދީބަލަ. ސަމީރާ ދެއްކި ވާހަކައިން ހީވަނީ ޒާހިދާ އާފިޔާ ދޭތެރޭ އޭނަ ޝައްކުތަކެއް ކުރާހެން. އެކަމަކު އަހަރެންނެއް ހަމަ ގައިމުވެސް. މިގެއަށް ފައިބާ ހުންނަތާވެސް އަހަރު ވަނީނު މި. އެކަމަކު ދުވަހަކުވެސް ނުދެކެން ސަމީރާ އެބުނާ ކަހަލަ މަންޒަރެއް. އެހެންވީމަ އަހާލީ. ދެން ދައްތަ ހިތުން އަހަރެން ތިކަމާ ދޭތެރޭ ބުނާނީ ކީކޭ؟ އަހަރެން ހިތުން އަހަރެމެން ދެމީހުންގެ މެދަކު އެކަހަލަ ގުޅުމެއް ނެތް. އަދި ކުރެވިފައެއްވެސް ނެތް. އެކަމަކު ސަމީރާ ފެނުނީތާ ދޯ؟ އަނެއްކާ މިކަހަލަ ވާހަކަ ނުދައްކާތި އިނގޭ. އޭނަވެސް ފެނުނު ވާހަކައެއް ނުބުނެޔޭ. ސަމީރާ ދެއްކި ވާހަކައިން އަހަންނަށް ހީވި. ހަމަ ޔަގީންވި. އާފިޔާއާ ޒާހިދާ ދޭތެރޭގަ އޭނަ ޝައްކު ކުރާކަން ހަމަ ޔަގީންވި. އިހަށްދުވަހު އަހަރެން ބުނީމެއްނު ޒާހިދު ތެދުވީމަ ސައި ތައްޔާރުކޮށްދޭށޭ. އަހަރެން ކުދިން ގޮވައިގެން މިދަނީ ހަސްފަތާލަށޭ. އެ ވާހަކަ ބުނެގެން ވެސް އޭނަ ވަރަށް ރުޅިއައޭ. އާފިޔާ ލައްވާ ހުރިހާ މަސައްކަތެއް ވެސް އަހަރެން ކުރުވަނިއްޔޭ. މިކަން ވެސް ކުރުވަނީ އަހަންނޭ ކިޔައިގެން. ދެން އަހަންނަކަށް ނޭނގެ. ހުރިހާ އެއްޗެއް ކިޔާލިއިރު ހިޔެއް ނުވޭ ހަމަޔަކު އޮތް މީހެއްހެނެއް ވެސް. އަނެއްކާ މި ވާހަކަ ނުދައްކާތި އިނގޭ. އެހެންވެއްޖިއްޔާ އަނެއްކާވެސް ކުރީ ފަހަރު ޖެހުނު ކަހަލަ މައްސަލަ ޖެހޭނެ. ޒާހިދުގެ މަންމަ ގާތުވީމަ އަހަރެން ވެސް ވާހަކައެއް ބުނެފާނަން. އަނެއްކާ ކޮންކަހަލަ ވާހަކައެއް؟ އަވަހަށް ބުނޭ. އެކަމަކު މި ވާހަކަ ވެސް އަދި ނުދައްކާތި. ދައްތަ ގާތު ބުނެގެން ބޭޒާރުވާނޭ ހީނުކުރޭ. ދައްތައަކީ އެކަހަލަ މީހެއް ނޫން. ދައްތަ ގާތުގަ ސިއްރު އޮންނާނީ ސިއްރެއްގެ ގޮތުގަ. އެކަމާ ހާސް ނުވޭ. އަހަންނަށް ވެސް އެނގޭ މިގޭގަ އަހަރެން ހުރުން މާ ރަނގަޅު ނޫންކަން. އެހެންކަހަލަ ދައްޗެއް ނެތަސް އަބަދު ތިހެން އިވޭ އަޑުތަކުން އަހަރެން ކުރަން ބޭނުން ނޫން ޚިޔާލުތަކެއްގަ އުޅެން ޖެހެނީ. އަބަދުވެސް ޒާހިދު، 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 ޒާހިދު. އެހެންނޫނީ އަހަރެން މީހަކާ ނީނދެގެން މިވަރު ތަންފުކެއް ބޮޑުހެން ހީވަނީ. ތީވެސް ދޮގެއް ނޫނޭ. އަހަރެން ވެސް ހިތަށް އަރާ އާފިޔާ މީހަކާ ނީނދެގެން ސަމީރާ ކަންބޮޑުވެގެން އުޅޭތީވެ މީ ދެން ކޮން ކަމެއް ބާއޭ. އެކަހަލަ ވާހަކަ ދެއްކީމަ މަޖާވާތީވެ އަހަންނަށް ވެސް ސަމީރާއާ އެއްބައިވެގެން އާފިޔާއާ އެގޮތަށް ވާހަކަ ދެއްކިފަ ހުންނާނެ. ރުޅި ނާންނާތި އިނގޭ. ދައްތަޔާ ސަމީރާ ދޭތެރޭ އަހަރެން ކަލޭމެން ގޯސްވެގެން ޝަކުވާ ކުރަނީކީ ނޫން މީ. އެކަމަކު، އެކަމަކާ ހެދި އަހަންނަށް އުނދަގޫތަކެއް ވާ ވާހަކަ ބުނެލަދިނީ މީ. އަހަރެންގެ ހިތުން އެއްގޮތަކަށް ވެސް މިހާރު ފެންނަ ކޮންމެ ފަހަރަކު މިހާރު. ތިވެސް ހަމަ ރަނގަޅު ވާހަކައެއް އާފިޔާ. ރުހުމުގަވެސް ނުރުހުމުގަވެސް ކަމެއް ހިތުގަ އޮންނަން ވެއްޖިއްޔާ އެކަމެއް އެހެން އަތަކަށް ފުރޮޅާލަފާނެ. އަހަރެން މިހާރު އިނދެގެން މިއުޅޭ މީހަޔާ އިންނަން ޚިޔާލަށް އައީވެސް ހަމަ ތިކަހަލަ ގޮތެއްވެގެންނޭ. އަނެއްކާ މިކަހަލަ ވާހަކަ ނުދައްކާތި އިނގޭ. ދައްތައަށް އެނގޭނެ ދައްތަ ދެއްކި ވާހަކައެއް އެހެން މީހެއް ގާތު ނުބުނާކަން. އެކަންކަން ސަމީރާއަށް އެނގޭނަމަ ކިހާ ބޮޑެތި ހަމަނުޖެހުންތަކެއް ހިނގާނެ ކަންތައްތައް އެ ހުންނަނީ. ރަނގަޅަށް އުޅޭނަމޭ ހީކޮށް ތަނެއްގަ އުޅޭކަށް އުޅޭނެ ކަމެއް ނެތް. ދެން ކިހިނެއްވެގެންތަ ސަމީރާއަށް މިހާރަކަށް އައިސް ޝައްކެއްވެގެން އެ އުޅެނީ؟ އެއީ ހުސްހަށިބައި އަންހެނަކު ގޭގަ ހުރެގެން އެހެން ސަބަބެއް ނެތް. ގައިމު ދައްތަ ވެސް އުޅޭތާ މިވީ އެއްދުވަހެއް ދެދުވަހެއް ނޫން. ކަމެއް ހިނގާނަމަ ކޮންމެސް ކަހަލަ ޝައްކެއް ވީހެއްނު. އެހެންވީމަތާ އަހަރެން ވެސް މި އަހަނީ. ކަމަކަށް އޮންނާނީ އެއްކަލަ ދުވަހު ކިޔައިދިން ވާރޭ ވެހުނު ދުވަހެއްގަ އަހަރެން ތެމިގެން ދަނިކޮށް ޒާހިދަށް ފެނިގެން އޭނަ އެ ކާރަކަށް ހޮސްޕިޓަލާ ހަމަޔަށް ގެންގޮސްދިން ކަންތައް. ސަމީރާ ގާތު އޭނަ ގެންގޮސްދިން ވާހަކަ ނުދެއްކީމަ އެކުރި ޝައްކެއް. ދައްތަ ހިތުން އެއީ ދެން އޭނަ ޝައްކު ކުރަންވީ މައްސަލައެއްތަ މިހާރު؟ އަހަރެން ވެސް ހައިރާންވާން ޖެހެނީ ތިޔަކަމަށް. އާފިޔާއާ ދޭތެރޭ ސަމީރާ ކަންތައްތައް ކޮށްދޭތަން ފެންނަނީ ނުލާހިކު ރަނގަޅަށް. އަދި އާފިޔާވެސް ހަމަ އެހެން. މިހާރުވެސް ނުލާހިކު ރަނގަޅު. ދެން ކޮން ހަމަނުޖެހުމެއް އޮންނަންވީ؟ އަނެއްކާ އެކަން ހިނގުމާ ނުހިނގުން އެއީ ޒާހިދުގެ ކަމެއް ނޫންތަ؟ އެހެންވީމަ އެދެމީހުން އިނދެގެން އުޅޭތާ ކިތަންމެ ޒަމާނެއް ވިޔަސް އަދިވެސް އެކަކު އަނެކަކަށް ދަސްނުވާތީނު އެހެން ވާން އެ ޖެހެނީ. ޒާހިދާ މެދު އޭނައަށް އެއްވެސް އިތުބާރެއް ނެތީ. އިތުބާރެއް އޮތެއް ނެތެއް ނޭނގެ. އަހަންނަށް އެނގެނީ ޒާހިދާ އަހަންނާ ދެމެދު ގުޅުންތަކެއް ނެތްކަން. ދެން އެންމެ ރަނގަޅުތާ؟ ދައްތަ ގާތުވީމަ އަހަރެން މި ބުނަނީ. އަހަރެން މިއުޅެނީ އަހަރެމެންގެ އަތޮޅާ ޖެހިގެން އޮންނަ އަތޮޅުގެ ސެންޓަރަށް ދާންވެގެން. ދެން އެނޫން ގޮތެއް ނެތެއްނު ދައްތާ. މާލޭގަ އަހަރެމެން ކަހަލަ އެކަނިވެރިން އުޅޭނެ ތަނެއް ނެތްތާނގަ ވަޒީފާ އަދާކުރާނީ ކިހިނެއް؟ ތިހެން ވެގެންތާ؟ ސަމީރާ ވިހޭފަހުން އަހަންނާ އޭނަ ވާހަކަ ދައްކަނީ ވަރަށް މަދުން. އަހަރެން ދައްކާ ވާހަކައަކަށް ދޭނީވެސް ރުންކުރު ޖަވާބު. އޭ، މާޖިދާ ހާޝިމް ނިމޭ ގަޑި ޖެހުނީނު. ނަސީބެއްނު ހަނދާންވިކަން. އަވަހަށް ހިނގާ ދަމާ. އެހެންވީމަ، ސަމީރާޔާ ޒާހިދުގެ ގާތު އެމީހުން ވާހަކަ ނުދައްކާއިރު އުޅެން ކިހާ ދަތިވާނެ. އަހަރެން ދާނެ އެހެން ތަނެއް ހުރިނަމަ މިހާރު ހިނގައިދާނެތާ ކިތަންމެ ދުވަހެއް. އެކަމަކު ދެން އަހަރެން މާލޭގެ އެހެން ގެޔަކަށް ވެސް ދާކަށް ބޭނުމެއް ނޫން. ކޮންމެ ތާކަށް ދިޔަސް އުޅެން މި ޖެހެނީ ދެކޭހިތްނުވާ އެތައް ފާޑެއްގެ މައްސަލަތަކާ ކުރިމަތިލާން. ދެން އެއްކަލަ ވާހަކަ އިނގޭ. މިކަން ވެސް ހިނގާގެން އުޅޭ ގޮތަކީ، އަހަރެން މި އިނދެގެން އުޅޭ މީހާއަކީ ރަންރިހީގެ މަސައްކަތް ކުރަން މިރަށަށް ފައިބާ ހުރި މީހެއް. ދެން އެއްފަހަރަކު ކަރުގަ އޮތް ފަށް ކަނޑައިގެން ދިޔައިމަ، އެއީ ޒާހިދުގެ ބައްޕަވެސް ހެޔޮހާލުގަ ދުނިޔޭގަ ހުއްޓާ. އޭނާ ގާތު ހައްދާލަދޭށޭ ބުނީމަ ބުނެފި ތިހިރަ ރިހިބޮޅުގެއަށް ގޮސް ހައްދާލާށޭ. އޭރު މަސައްކަތް ކުރަން އިންނަނީ އެގޭގަ. އަހަރެމެން ފިރިހެނުންނަށްވުރެ އަންހެނުން ދިޔައިމަ މަސައްކަތް ކޮށްލަދޭލެއް ރަނގަޅުވެފަ އަވަސްވާނެ. އެއީ ތެދެއް. ވަގުތުން އޭނަ މަސައްކަތް ހުއްޓާލާފަ އެ ހާރު ހަދާލަދީފަ އަހަރެންގެ ކަރުގަ އަޅާދިނީވެސް އޭނަ. އެހެންތަ؟ އަނެއްކާ ނުބައި މާނައެއް ނުނަގާތި އިނގޭ. އަހަންނަކީ އަބަދުވެސް ރަނުގެ އެއްޗިހި އެޅުމަށް ލޯބިކުރާ މީހެއް. ކަރުގަ މިހާރު މިއޮތް ފައްޓަރުބަޔަކީވެސް ހަމަ ޚާލިޞް ރަން ފައްޓަރުބައެއް. އެހެންތަ؟ މިވެސް އޭނަގެ އަތުން ޒާހިދުގެ ބައްޕަ 900 ރުފިޔާ ދީފަ ގަނެދިން ފައްޓަރުބައެއް. 900؟ އޭރު 900 އެއީ؟ ރަނގަޅު ވާހަކައެއް. ކޮންމެ ކޮންމެ މީހެއްގެ އަތަކު ފައިސާއެއް ނުވެސް ހުންނާނެ. އެކަމަކު ޒާހިދުގެ ބައްޕަ އެއީ ނިކަން މަސައްކަތް ކޮށް އުޅުނު މީހެއްކަމުން ކުޑަކުޑަސް މިހާރު ހުލިވެއްޖެ މި ދުންގަނޑު. އަދިވެސް އޮންނާނެ ކަންފަތު މުދިބަޔަކާ، ފައްޓަރުބަޔަކާ، 1500 ރުފިޔާއަށް ގަނެފަ އޮތް އެއްޗެއް. ރަނުގެ ކަންތައް ތީ ވަރަށް ބޮޑު ކަމެކޭ. އަހަރުންނާއެކު އުޅޭ ނާދިޔާ އިހަށްދުވަހަކު ހަމަ ތިބުނާ އަގަށް 900 ރުފިޔާ ދީފަ އޭނަގެ ކުޑަ ދަރިފުޅަށް ގަނެދިން ފައްޓަރުބައެއް. އެންމެ ފަހުން ބަލާލިއިރު ހަމަ ދައްކާލާފަ އޮތް ދަޅައަކަށް ވީ. މީ ކޮބާ؟ އޭނަ އެތައް ދުވަހަކުއްސުރެ އެއްކުރި 900 ރުފިޔާ ވީގޮތް މި ބުނީ. އަހަރެންގެ ފިރިމީހާވެސް ތިޔަކަހަލަ މަކަރު ހަދައޭ ކިޔައިގެން މީހުން ވާހަކަ ދައްކާ އުޅޭ. އެކަމަކު އޭނަ އަހަންނަށް ވިއްކާފަ ހުރީ ހަމަ ޚާލިޞް ރަން. މިހިރީނު. ބަލާލަބަލަ. ދެން ވީގޮތަކީ އަހަރެންގެ މި ފިރި ކިރިޔާވެސް އާގޮތަކަށް އެއްޗެއް ހެދިއްޖިއްޔާ އަންނާނެ އަހަންނަށް ދައްކަން. އެއީ އަހަރެން ގަންނާތީވެ. މީނަ އަންނަލެއް ގިނަވެގެން ޒާހިދުގެ ބައްޕަ އޭނަޔާ އަހަންނާ ހަމަ ތިގޮތަށް ޝައްކުކޮށް އަޅުވާ ކިޔަން ފެށި. އެކަމަކު އާފިޔާ، ޒާހިދުގެ ބައްޕަގެ ދުނިޔޭގަ އަހަރެންގެ މި ފިރިމީހާ ގައިގަ ނޯންނާނެ ވިޔާނުދާ ޚިޔާލެއްގަ އިނގިލިކުރި ޖައްސާލާފަވެސް. މިކަން މިހެން ދިމާވާން ފެށީމަ އަހަރެން އޭނަ ގާތުގަ ބުނީ ދެން މިގެއަށް ނާންނާށޭ. އޭނަވެސް ވަރަށް ރަނގަޅޭ، ފަހަކުން ނާދޭ. ދައްތާ ވަރަށް ލަސްވެއްޖެނު. ދެން ހިނގާ ދަމާ. މަޑުކުރޭ، އަދި ދެވިދާނެއްނު. އިނދެވުނު ގޮތްވެސް ބުނާނަން. ޒާހިދުގެ ބައްޕަ ނިޔާވިތާ މަހެއްވެސް ވީ ފަހުން އެއްރެއަކު ދެނަމާދު ދޭތެރޭގަ މީހަކު އައިސް ސަލާން ގޮވާލައިފި. އެއީ މީނަ. މިރޭ އޭނަ އިތުރު ވާހަކައެއްވެސް ނުދައްކާ ޓަސްލާފަ އިންނަން ހުށަހަޅައިފި. ދެން ހަގީގަތުގަވެސް އަހަރެން ދެކެ އޭނާ ލޯބިވާ ވާހަކަޔާ، އޭނާ ވިއްކި ރަނުގެ ގަހަނާތައްވެސް އަހަރެންނަށް ވިއްކާފައިވަނީ އަގުހެޔޮކޮށް ކަމަށާ، މިކަހަލަ އެތައް ވާހަކައެއް ދައްކައިފި. އަހަރެން ވެސް ވިސްނާލާނަމޭ ބުނެ އެރޭ އޭނަ ފޮނުވާލީ. އޭގެ ހައެއްކަ މަސް ފަހުން އަހަރުމެން ކައިވެނި ކުރީ. އެހެންތަ؟ ދައްތައަށްވެސް ދެން މައިދައިތަ ކިޔަން އަހަންނަސް ފަހަރެއްގަ ޖެހިދާނެތާ؟ ކިޔަން ޖެހުނީމަ ދެން ކިޔާނީ. އެކަމަކު ނުފެންނަ އެފާޑުގެ ކަންތައްތަކަށް ޝައްކުކޮށްގެން ހިތަށް އެރިހާ އެއްޗެއް ކިޔުން އެއީ ރަނގަޅު ކަމެއް ނޫން. އަހަރެންނަށް މިހާރު ބުނެވިދާނެ އަހަރެން އިންނާނެ ދެވަނަ މީހާ ދެއްކީ ޒާހިދުގެ ބައްޕައޭ. ނުބުނެވޭނެތަ؟ ބުނެވިދާނެ. އެހެންނު؟ އާފިޔާއަށްވެސް ތިޔަވާހެން ޒާހިދުގެ ބައްޕަ އެގޮތަށް އެވާހަކަ ދެއްކި ފަހުން އަހަރެންގެ ހިތުގަވެސް ފާޑަކަށް އޭނަގެ ނަން ލިޔެވިގެން ހިނގައްޖެ. މީ ކަންތައް ވީ ގޮތަކީ. ދޯނި އަގުބޮޑުވެއްޖާ ދެން ހަދާނީ ކިހިނެއް؟ މިހާރު މިދިޔަ ހިސާބުން ކަންބޮޑުވާކަށް ނުޖެހޭނު އީސާ. ކޮންމެވެސް ގޮތަކުން ދޯންޏެއް ހޯދައިގެން އަންނާނީ. އެ ނިމުނީނު އޭރުން. އާ، އިރާދަކުރެއްވިއްޔާ އަހަރެމެންގެ މަހުގެ ވިޔަފާރި ކާމިޔާބު ކުރެވޭނެ. އަހަރެން ފެންނަނީ ރާއްޖޭން ބޭރަށް ރިހާކުރު ވިއްކޭވަރު މަސައްކަތްތައް ކުރަން. އަހަންނަކަށް ހިއެއްނުވޭ އަހަރެމެންނަށް ތިޔަ ފެންވަރަށް މަސައްކަތް ކުރެވޭނެހެނެއް އިނގޭ. އެއީ އަހަންނަށް ފެންނަނީ އަހަރެމެން މި ފެންވަރުގަ މަސް ކެއްކުމުގެ ކަންތައް ހިފަހައްޓާލާފަ ވޯކްޝޮޕްގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭތޯ ބަލަން. އަހަންނަށް ހީވަނީ މި ދެ މަސައްކަތް އެއްފަހަރާ ކުރިއަށް ނުގެންދެވޭނެ. އެކަމަކު ދެން ވޯކްޝޮޕްގެ ކަންތައް ވެސް އެ ހަމަޖެހޭނެތާ ދޯ؟ އޭ ކޮބާ ނަސީމަށް މިހާރު އެގްރިމެންޓް ދީފިންތަ؟ ވަރަށް ރަނގަޅު ކަމަށް ބުނި. އެކަމަކު 10 އަހަރު އޮތްތަން އޭނަ ބުނަނީ އެއީ މާ ދިގު މުއްދަތެއްކަމަށް. ދެން ކޮބާ އޭނަގެ މުއްދަތަކީ؟ އަދި ދެން ނޭނގެ. އެއީ ފުރަތަމަވެސް މަތިމަތިން ބަލާލާފަ ނަސީމް ބުނި ވާހަކައެއް. މަށަށް ހީވަނީ 3 އަހަރަށްވުރެ ދިގު މުއްދަތަކަށް އެއްބަސް ނުވާނެހެން އޭނަ. 3 އަހަރެއް؟ ކަމަކު ނުދާނެ. ފުރަތަމަ އިސްޓާޓް ކޮށްގެން ހިނގާގަންނައިރުވެސް އޮންނާނެ ހަމަ 3 އަހަރު ކުރިން. އަނެއްކާ ކިހާ ބޮޑެތި ޚަރަދުތަކެއް ހަމައެކަނި ތަނަށާ ގަންނަން ޖެހޭ އެއްޗިއްސަށް ބަލާލިޔަސް. އެއްނު އީސާ؟ މި މައްސަލާގަ ޒާހިދާ ފުރަތަމަވެސް އަހަރެން ދެކޮޅު ހެދީ އެހެންވީމޭ. ނަސީމަކީ އޭނާގެ އަމިއްލަ އެދުންތަކަށްޓަކާ އެހެން މީހަކަށް ކުޑަވެސް ކުލުނެއް ހުންނާނެ މީހެއް ނޫން. ކޮބާ ކޮންއިރަކު އަހަރެމެން އައީ؟ މިހާރު އެއޮއްގެން 9:40 ވަރަކަށް ވަރު ބޮޑުވީ. އަދި ކިހާ އިރެއް ފަހުންބާ އެއްޗެއް ގެނެވޭވަރު ވާނީ؟ އޭ، އޭ ކޮކޯ، ބަލަ ތަންކޮޅެއް އަވަސްކޮށްލަދީފާނަންތަ؟ ޒާހިދު އެހެން ނޫންނަމަ އޭނާގެ ވަޒީފާގަ ހުއްޓާ ދޮގު ބަދުނާމެއް އަޅުވާފަ ފޮނުވައެއް ނުލީސް. އަހަރެންނަށް ހަމަ ރަނގަޅަށް އެބަ އެނގޭ 3 އަހަރު ކީއްކުރަން. ތަން ރަނގަޅަށް ހަމަ ހިނގާގެންފިއްޔާ 1 އަހަރު ވާއިރަށް އަހަރުމެން އޭނަ ބޭރު ކުރެވުނު ގޮތަކަށް ބޭރުކުރުމުގެ މަސައްކަތް އޭނަ ފަށާނެ. އޭނަ ބޭނުންވާނީ އޭނާގެ ވޯކްޝޮޕް އަހަރުމެން ލައްވާ އެހެން މީހުންނަށް ދައްކުވާފަ ތަން އަތުލަން. ޔަގީނޭ މިހެން އޭނަ ހަދާނީ ޒާހިރު. އެނގިދާނެތާ ދެން. އަހަރުމެންނަކަށް ވެސް ގޮތެއް ހުހެއްނުވާނު. އެފާޑުން ދިމާކޮށްފިއްޔާ އަހަރުމެންނަށް ވެސް ހެދޭނެ ގޮތެއް އޮންނާނެތާ. އެހެންނު؟ އެހެން. ހާސްނުވޭ. އެހެން ތަނެއް ނެތިއްޔާ އަހަރުމެންގެ ގެވެސް އޮތީނު. އެއީ ދެން ކުޑަ ކަމެއްތަ؟ މި މިއަދު ކޯޗެއް ގެންނަންވީ؟ އަޅުގަނޑު ބޭނުންވަނީ ނިކަން ރަނގަޅަށް ބަތް ކާލަން. ކޯއްޗެއް ހުރީ؟ އެބަހުރި މަސްބުރި، ދެވައްތަރުގެ ސަޓަނި، މަސްރިހަ، މުގުރިހަ. އެހެންވީމާ އަޅުގަނޑަށް ގެނެސްދެއްވަންވީ ނިކަން ރަނގަޅަށް ސައި. ކިރުސައި ތައްޓަކާ ދެން އެއާ ވާނެ ރަނގަޅު ހެދިކާއެއް. އެއް މޭޒަކަށް ދެވައްތަރެއް ނުގެނެވޭނެ. ކާން ދާންވާނެ އެހެރަ މޭޒަށް. އެހެރަ މޭޒަށް ދޭ ކާން. ކިރުސައި ކަލެއަށް ދޯ؟ އޭ، އޭ، ކޮއްކޮ. އަދި މިކޮޅަށް އާދެވިދާނެތަ؟ އެ ދިޔައީ. އެކަމަކު މި ހޮޓާވެސް ހާދަ ރީއްޗޭ ދޯ، ޒާހިދު؟ އަހަރެމެންވެސް ވޯކްޝޮޕް ފަށާފަ މިހެންތަ ހަދާނީ؟ ތިބުނީ؟ މިހާރު ވާގޮތަކީ އަހަރެމެން ވެސް ވޯކްޝޮޕް ފަށަން މިވަނީ އަހަރެމެންގެ ފައިދާއަށްނު. އަހަރެމެންނަށް ފައިދާ ލިބެން އަންނަނީ އަހަރެމެން ލައްވާ ބަޔަކު މަސައްކަތެއް ކުރުވިޔަ. އަހަރެމެން މިތިބީ އެމީހުންގެ ޚިދުމަތުގަ. އެކަމަކު މިވާގޮތަކީ ތަން ހިނގާގަތުމަށްފަހު ޚިދުމަތް ލިބިގަންނަ މީހާ މިވަނީ ޚިދުމަތް ދޭ މީހާގެ ބޭނުން ގޮތެއް ހަދާލެވޭ ފަދަ ފެންވަރެއްގެ މީހަކަށް. އެއްވެސް އަގެއް ނެތެއްނު. ނުކަނީތަ؟ އެހެރަ މޭޒުދޮށަށް ކާންދޭ. މި މޭޒަށް ކާއެއްޗިހި ގެނެވޭކަށް ނޯންނާނެތަ؟ ނޯންނާނެ. ކާން ދާން ވާނެ އެ މޭޒަށް. ސައިބޮއެ ކައި ހަދަން އެކުގަ ތިބޭ ފާޑުގެ މޭޒެއް ނެތްތަ މިތާކު؟ ތެދެއް. އެއް މޭޒެއްގަ ދެކަމެއް ނުކުރެވޭނެ ދޯ؟ ހާދަ ފެންވަރު ރަނގަޅު ތަނެކޭ މި ދޯ؟ ކާކު ބުނެންބާ؟ ތަން ހުޅުވައިގެން މިއުޅެނީ ދޯ؟ އަހަރެން މިތަން މިހާރު އެހެން ނާދެވުނު ނަމަވެސް. އެހެންނަ އަހަރެމެން ލާރި ދީގެން މި ކަނީ. ސައިބޮނީ ވެސް. މިއަކަށް ކާކު ބުނެގެން އަހަންނަކަށް މީ މިތަނުގެ ހަމަ ގަވާއިދު ބާ މީ؟ ނޫނީ މީ ކަލޭގެ އަމިއްލަ ހަދާ އުޅޭ ގޮތެއްބާ؟ މަސައްކަތް ފަސޭހަކޮށްލަން. އަހަރެންނަށް މިތާ އިނދެ ނުކެވޭއިރު، އޭނައަށް ވެސް މިތާ އިނދެ ސައިބޯކަށެއް ބޭނުމެއް ނުވާނެ. އެހެން ނުވާނެ. އާ، މައްސަލައެއް ނެތޭ. އަގު އަވަހަށް ކަނޑައަޅާފަ ބާކީ ގެނެސްދެމާ. މިހާރު މީހެއްގެ ގާތަށް ކަމަކު ހިނގައްޖިއްޔާ ޒާހިދު ވެސް ތިބުނަނީ ޚިދުމަތުގެ އެ ޚިދުމަތް ލިބިގަންނަން ދާ މީހާ އެއީ ދެން މާ ދަށު ދަރަޖާގެ މީހެއް. އާ، އެހެންނު ވާނީ. ޚިދުމަތް ދޭ މީހާގެ ފައިބުޑަށް އޭނާއަށް އެ ތިރިވެވުނީ ވިއްޔަ ދޯ؟ އެގޮތަށް ތޯއްޗެއް ދެކޭނީ. އެހެންނު؟ އަހަރެމެން އެހެން ހަދައިގެން ނުވާނެ. އަހަރެމެން ދެކޭ ގޮތުގަ ދެފަރާތުން ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. ޖެހޭނެ. އެއީ އަހަރެމެން ވެސް މަސައްކަތް ފަށައިގެން މިވަނީ ފައިސާ ހޯދަން ވެގެން ވިއްޔަ. މިހާރު މި ވާގޮތަކީ ޚިދުމަތް ދޭ މީހާ ކޮންމެ ގޮތަކަށް ޚިދުމަތް ދިން ނަމަވެސް، ދޭންވާ ފައިސާއަކަށް އުނިކަމެއް އައިސްގެނެއް ނުވޭ އަނެއްކާ. ކޮއްކޮ، މީތަ ބާކީ؟ އެކެއް، ދޭއް. ކޮއްކޮ، މީ ކޮން ދެ ސިނގިރޭޓެއް؟ ވަކި ރުފިޔާއެއް ނެތީމަ ބާކީ. އެހެންތަ؟ ޒާހިދު ތި ފައިސާކޮޅު އޭނައަށް ދީ. ޒާހިދު ދިން ނޫޓު އޭނަ އަތަށް ގެނެސްދީ. އަހަރެން ފައިސާ ދީފާނަން. ފައިސާ ހިފައިގެން އާދޭ. މައްސަލައެއް ނޯންނާނެ ކޮއްކޮ. ޒާހިދު ކީކޭ ދެން ބުނާނީ؟ އަހަރެމެން ވެސް މީ މީހުންނަށް މަސައްކަތްކޮށްދީ، އަގު ހަދާދީ އުޅޭ ބައެކޭ. އެކަމަކު ދުވަހަކުވެސް މިކަހަލަ ކަމެއް އަހަރެމެން ނޯންނާނެ ކޮށްފައެއް. އަހަރެންނަށް ހީވަނީ މީ އަހަރެމެން ވިސްނާން ޖެހޭނެ ކަންތައްތަކެއް. ޔަގީނުން. ގައިމު އަހަރެމެންނަށް މިރޭ މިތާ ސައިބޯލެވުނު ނަމަ، 40، 50 ރުފިޔާ ސަޔަށް އެރީސް. އާ. އޭގެ ބަދަލުގަ 4 ރުފިޔާ ދީފަ އަހަރެމެންނަށް މި ޖެހުނީ ނުކުންނަން. ނުކުން. އެމީހުންނަށް މިހެން ދާ 40، 50 ރުފިޔާ ގެއްލުނަސް އެއީ މާ ބޮޑު އެއްޗަކަށް ނުވާނެ. އެހެން ނުވާނީ މިތަނަށް ވަންނާނެ މީހުން އަންނާނެ. މިގޮތަށް ކިތައް މީހުން ދާނެ؟ މިގޮތަށް ކިތައް މީހުން ދާނެ އެހެންނު؟ ދާނެ ޔަގީނުން. 50 ރުފިޔާ އެއްޗަކަށް ނުވާނެކަން އެނގޭނެ، 50 ރުފިޔާގެ ބިލެއް ކަނޑައަޅަން ޖެހިއްޖިއްޔާ. އާއިސާ، މިއޮތީ ފައިސާ. ކަލޭ ދެން އަގު ދައްކާ. އަހަރެންގެ އަތަކު ނެތް ފައިސާއެއް. އަހަރެންގެ އަތުގަ ހުރީ ސިގިރޭޓް. ރުފިޔާއަކަށް ދެ ސިނގިރޭޓް މަގުން މިއޮތީ ހަތަރު ސިނގިރޭޓް. މިހިރީ ކިރުސައިތަށި. އެންމެ ރަނގަޅެއްނު ދޯ؟ އަހަރެމެން ނުވެ ބޮންތީ. ކައި ގެނައި ކިރުސައިތައްޓާ އޭގެ ބަދަލުގަ ލާރި ބަދަލު މިހިރީ ސިނގިރޭޓް. ތި ބޮޑު އަރާރުމަކަށް ވާނީ ގެންފަހުން. ތިގޮތެއް ކަމަކު ނުދާނެ. ފައިސާގެ ބަދަލުގަ ސިނގިރޭޓެއް އަހަރެން ގަބޫލެއް ނުކުރާނެ އެއްގޮތަކަށް ވެސް. އަހަރެމެން ގަބޫލު ކުރަންވީ. ތީ ދެން މާ މޮޅު ގޮތެއް. ކިތަންމެ މޮޅަސް ނުކުމެވޭނީ ފައިސާ ދީފަ. ކޮއްކޮ، އަދި އިރާދަކުރެއްވިއްޔާ 4 ރުފިޔާ ދެވިދާނެ. އަ، މިއޮތީ 4 ރުފިޔާ. ހިނގާ ދާން ޒާހިދު. މިހެން ލިބޭ ގެއްލުންތަކަށް ކިހިނެއް އަގު ދައްކާނީ؟ އަހަރެމެން މިތަނަށް މިއައީ ހުޅުވާފަ ހުރި ހޮޓަލަކަށް ވީމަ، އަހަރެމެންގެ މައްސަލައެއްގަ ޚިޔާލު ބަދަލުކޮށްލާ، ސިކުނޑިއަށް އަރާމެއް ހޯދާ ވާހަކަ ދައްކާލެވެން. އެކަމަކު، މިޖެހުނީ މުޅިން ނުވެސް ބެހޭ މައްސަލައެއްގަ އަނގަތަޅާފަ، ބަނޑަށް އެއްވެސް އެނގުމެއް ނުވެ، ނިކުމެގެން ދާށޭ.